나는 맨날 야채 먹어서 안 아프다 엄마는 그리고 조금 뚱뚱하다 남자들은 남자들은 안 뚱뚱하다 남자들은 안 뚱뚱하다 그리고 엄마는 맨날 약 먹지 않게 조심해요 맨날 약 먹지 않게 조심해요 엄마 건강하게 지내고 그다음에 아프지 말아요 건강하게 지내고 아프지 말아요 엄마 그리고 엄마 그리고 병원에 가서 주자 엄마께 조심하게 지내세요 그리고 엄마 병원에 가서 빨리 와야 돼요 아빠님 왜 건강하게 지내고 아프지 말아야 돼요 아빠님 왜 건강하게 지내고 아프지 말아야 돼요 아빠가 조금만 참아야 돼요 родители 나 여기 놔둬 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 놈 놔둬 놈 놔둬 놈둬 놈 쇼옹 엄마 바쁘지 말고 꼭 잘 지내야 돼요 이제 힘들어 힘들어?